హాయ్, చూసారా ప్రకృతి? అందుకే నా ఛానల్ ప్రకృతి హరివిల్లయింది. ఇది మ్యాంగ్లూర్కి 60 కిలోమీటర్ల డిస్టెన్స్లో ఉన్నటువంటి గోకర్ణం బీచ్ అండి. గోకర్ణం టెంపుల్ వెళ్ళొచ్చాము. నాకు అక్కడ గుడి దగ్గరికి వెళ్ళేసరికి పవర్ అయిపోయింది. దట్టు వాళ్ళు సెల్ ఫోన్ అలో చేయలేదండి. చాలా ప్రశస్తమైన గుడి. మనకి ఆత్మలింగాన్ని సాధించాక రావణాసురుడు లంకకు వెళ్తున్న క్రమంలో ఆత్మలింగం తీసుకెళ్లకుండా వినాయకుడు గొల్లవాని వేషంలో వచ్చి అతనికి సంధ్యావందనం చేసుకునే టైంలో ఆత్మలింగాన్ని తీసుకొని కింద పెట్టేస్తాడనమాట. సో అదండి ఈ స్థల పురాణము. ఇకపోతే అమావాస్య అయినందువలన తర్పణాలు వదిలేవారు. ఇంకా వాళ్ళకి ఏమైనా పూజా కార్యక్రమాలు ఉంటే కొంతమంది కొబ్బరికాయ కొడుతున్నారు, కొంతమంది నదీ హారతి సముద్ర హారతి ఇస్తున్నారు. ఇలా రకరకాల రిచువల్స్ జరుగుతుందండి. బట్ లోపలికైతే వెళ్ళనివ్వట్లేదు. ఇది పక్కా బీచ్ పాయింట్ అయితే కాదు, మనం వెళ్ళొచ్చు, ఇబ్బంది ఏం లేదు. బట్ మీరు చూసినట్టయితే జెండా పాయింట్ నాటారు. బాగా ఆటుపోట్లు ఎక్కువ ఉందంట, మబ్బులు కూడా ఫుల్ వేసిందండి. సో అందువల్ల లోపలికి వెళ్ళొద్దు అంటున్నారు. పోలీస్ వాళ్ళు కాపలా కాస్తున్నారు. చూసారా మబ్బులు ఎంత డార్క్గా ఉందో. హెవీ రైన్ ఆ డిస్టెన్స్లో అయితే పడుతోందండి, వర్షం కూడా. బాగుంటుంది, మీరు వెళ్ళి ఎంజాయ్ చేయండి ఒకసారి, చూడదగ్గ ప్రదేశం. ఇకపోతే మనం గోకర్ణం నుంచి మురుడేశ్వర్ వెళ్ళే దారండి. కంప్లీట్గా ఎక్స్ట్రీమ్ ప్యారలల్ టు ద సీ మనం డ్రైవ్ చేస్తాము. చాలా బాగుంటుందండి. ఇట్లా మధ్యలోకి స్టోన్ బ్రిడ్జ్ లాగా వేశారు. మీరు వెళ్ళి అక్కడ టైటానిక్ పోజ్లో ఫొటోస్ తీసుకోవచ్చు. ఇప్పుడు మనము మురుడేశ్వర్ వచ్చేసాం. ఇది చాలా పెద్ద ఇదండి షీషోరు. బట్ దిగటానికి వీలు లేదు, మనల్ని అలో చేయట్లేదు. ఇంకో పాయింట్లో అలో చేస్తున్నారు. ఈ గుడి కానీ చూసినట్లయితే స్వామివారు లింగాకృతిలో ఉండరు, మానవాకృతిలో ఉంటారు. ఇది చూసారా విమానం? నేను నిలువుకు చూపిద్దామంటే అస్సలు కుదరలేదండి, అందుకని నేను అడ్డంగా పెట్టి చూపించాను. ఇక్కడ మానవాకృతిలో ఉంటారు స్వామివారు. అడిగిన వారికి మనస్ఫూర్తిగా కర్మశుద్ధితో కోరిన వరాలు తీరుస్తారంట అని ప్రశస్తి చెప్తున్నారు. లోపలికి కెమెరా అలో చేయలేదు. ఇవన్నీ బీచ్ పాయింట్స్ అండి. హోటల్స్ మీరు స్టే చేయొచ్చు, బాగుంటుంది. సో ఈ ట్రిప్ కంపల్సరిగా మీరు ఒకసారైనా వెళ్ళిరండి లైఫ్లో. మనకి నియర్ బై అన్నీ చాలా బాగుంటుందండి, బ్యూటిఫుల్గా ఉంటుంది. మీకు ఒక రీజనబుల్ ట్రిప్ ఉంటుంది. ఈ షీషోర్ కూడా చాలా బ్యూటిఫుల్గా ఉంటుందండి, మీరు కూడా ఎంజాయ్ చేస్తారు. ట్రై చేయండి తప్పకుండా.